อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Official เนาะ บ่ว่าชาวลาวหรือว่าชาวไทยเนาะพี่น้องเนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาตามแนวทางเนาะ สำหรับลาวพัฒนาเนาะ งวดวันที่ 24 เนาะพี่น้องเนาะ บ่าวภูมิก็สิให้เป็นงบน้อยเนาะ งบน้อยพี่น้อง สี่คู่เนาะ สำหรับสูตรงบน้อยเนาะพี่น้องเนาะ นี่ ลาวพัฒนาสูตรงบน้อย ให้แค่สี่คู่พี่น้อง มาคือมาเนาะ บ่มาก็คือบ่มาเนาะพี่น้องเนาะ ก็ให้แค่สี่คู่เนาะพี่น้องเนาะ ข้าวกับข้าวจ้า นี่เนาะพี่น้องเนาะ ก็มาเบิ่งนำกันเนาะ สำหรับสูตรงบน้อยเนาะ บ่าวภูมิก็สิตัดออกมาจากชุดสี่โตนี้เด้อพี่น้อง 2156 นี่เนาะพี่น้องเนาะ นี่เนาะ สำหรับสูตรงบน้อยเนาะพี่น้องเนาะ นี่ ก็มาจับคู่นำกันเลยพี่น้อง สำหรับสูตรงบน้อยเนาะ หวยลาวพัฒนาเนาะพี่น้องเนาะ นี่ 15 25 16 26 นี่เนาะพี่น้อง บ่าวภูมิก็ให้ส่ำนี้แหละพี่น้อง สำหรับงบน้อยเนาะ นี่ นี่เนาะ ถ้าว่าสายรูดสายวิ่งเนาะ ถ้าว่าไผมักวิ่งเนาะ บ่าวภูมิให้วิ่งตัวนี้เด้อพี่น้อง นี่ 6 เม็ดเดียวเลยเนาะพี่น้องเนาะ นี่ นี่ก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ สำหรับคนงบน้อยเนาะ นี่ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ ถ้าว่าไผมักก็แคปหน้าจอไปเป็นแนวทางได้เนาะพี่น้องเนาะ ตัวเลขมีเข้ามีหลุดเนาะพี่น้องเนาะ นี่ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Official ให้เด้อพี่น้องเด้อ สบายดีครับ